कृष्ण प्रभु जी प्रणाम। प्रणाम प्रभु जी। हरे कृष्ण प्रभु जी प्रणाम प्रभु जी। हरे कृष्ण प्रभु जी प्रणाम। प्रणाम प्रभु जी। हरे कृष्ण अंदरिकी हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणमाలు। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। మాతాజీ ప్రభుజీ హరే కృష్ణ. మ్యూట్ లో ఉండండి ఎవరికైతే డిస్టర్బెన్స్ ఉందో. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ మంగ్లూర్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవ అనేటువంటి ఈ క్లాస్ లో మనము 4వ స్కందము 7వ అధ్యాయము అయినటువంటి దక్షునిచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. సో ఈరోజు 37వ శ్లోకాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నించండి. హరే కృష్ణ. హరే కృష్ణ. సో 37 కదా ప్రభు. ఈరోజు నిన్న ప్రభు కంప్లీట్ చేశారు కదా 36. అంతే ప్రభుజీ. నిన్న 36 అయిపోయింది. 37 ప్రభుజీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయములోని 37వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. లోకపాలూచుః లోకపాలూచుః లోకపాలూచుః
లోకపాల ఊచుః లోకపాల దృష్ట కిం నో దృగ్భీర సద్గృహైస్త్వం దృష్ట नो दृग्ग्रहैस्त्वम् దృష్ట కిం నో దృగ్భీర సద్గృహైస్త్వం దృష్ట కిం నో దృగ్భీర సద్గృహైస్త్వం किं नो दृग्ग्रहैस्त्वम् దృష్ట కిం నో దృగ్భీర సద్గృహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం दृश्यते येन विश्वम् ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం दृश्यते येन विश्वम् ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం दृश्यते येन विश्वम् మాయా హేషా భవదీయ హి భూమన్ मायाहेषा भवदीया हि भूमन् మాయా హేషా భవదీయా హి భూమన్ भूमन् మాయా హేషా భవదీయా హి భూమన్ मायाहेषा भवदीया हि भूमन् యస్త్వం షష్ట పంచభిర్భాసి భూతైః यस्त्वं षष्ठपञ्चभिर्भासि भूतैः యస్త్వం షష్ట పంచర్భిభాసి భూతైః यस्त्वं षष्ठपञ्चभिर्भासि भूतैः యస్త్వం షష్ట పంచభిర్భాసి భూతైః यस्त्वं षष्ठपञ्चभिर्भासि भूतैः హరే కృష్ణ లోకపాల ఊచుః దృష్ట కిం నో దృగ్భీర సద్గ్రహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం दृश्यते येन विश्वम् దృష్ట కిం నో దృగ్భీర సద్గ్రహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం किं नो दृग्ग्रसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन विश्वम् మాయా హేషా భవదీయ హి భూమన్ యస్త్వం షష్ట పంచభిర్భాసి భూతైః मायाहेषा भवदीया हि भूमन् पंचभिर्भासि भूतैः మాయా హేషా భవదీయా హి భూమన్ యస్త్వం షష్ట పంచభిర్భాసి
भूतैः माया हेषा भवदीया हि भूमन् यस्त्वं षष्ठपञ्चभिर्भासि भूतैः। हे कृष्ण మొత్తం శ్లోకం లోకపాల ఊచుః లోకపాల హరే కృష్ణ లోకపాల ఊచుః దృష్ట కిమ్నో హరే కృష్ణ మాతాజీ మొత్తం శ్లోకం అన్నప్పుడు మొత్తం చూడాలి కదా. హరే కృష్ణ లోకపాల ఊచుః దృష్ట కిమ్నో దృగ్భిరసద్గ్రహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే ఏన విశ్వం మాయా హేషా భవదీయ హి భుమాన్ యస్త్వం షష్ట పంచభిర్భాసి భూతైః దృగ్భిరసద్గృహైస్త్వం ద్రష్టా దృశ్యతే येन विश्वम् माया हेषा भवदीया हि भूमान् यस्त्वं षष्ठपञ्चभिर्भासि भूतैः। हरे कृष्ण शशिकला माताजी माधवी नीलप माताजी हरे कृष्ण प्रभु जी लोकपाला ऊचुः दृष्ट किं नो दृग्भिरसद्गृहैस्तहं सद्गृहैस्त्वं प्रत्यदृष्टा दृश्यते येन विश्वं माया एषा भवदीया हि भूमन् यस्तं षष्ठपञ्चभिर्भासि भूतैः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. లోకపాలా ఊచుః దృష్టః కిం నో దృగ్భిరసద్గ్రహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం మాయా హ్యేషా భవదీయా హి భూమన్ యస్త్వం షష్ఠః పంచభిర్భాసి భూతైః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు माताजी विशालावती माताजी హరే కృష్ణ ప్రభుజీ ప్రణామాలు. లోకపాలా ఊచుః దృష్ట కిం నో దృగ్భిరసద్గ్రహైస్త్వం ప్రత్యగ్ద్రష్టా దృశ్యతే येन విశ్వం మాయా హేషా భవదీయా హి భూమన్ యస్త్వం షష్ఠ పంచభిర్భాసి భూతైః. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण प्रभु जी लोकपाला ऊचुः दृष्ट किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्रष्टा दृश्यते येन विश्वं माया हेषा भवदीया हि भूमन् यस्त्वं षष्ठपञ्चभिर्भासि भूतैः. हरे कृष्ण प्रभु जी धन्यवाद. श्रीराम रामकृष्ण शास्त्री प्रभु श्रीनिवास सेविका माताजी हरे कृष्ण प्रणमाल प्रभुजी. लोकपाला ऊचुः दृष्ट किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन विश्वं माया ह्येषा भवदीया हि भूमन् यस्त्वं षष्ठपञ्चभिर्भासि भूतैः. हरे कृष्ण प्रभु. हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी लोकपाला ऊचुः दृष्ट किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन विश्वं माया ह्येषद्भवदीय हि भूमान् यस्त्वं षष्ठपञ्चभिर्भासि भूतैः. हरे कृष्ण प्रभुजी प्रणाम प्रभुजी. हरे कृष्ण श्रीदीप माताजी राम नारायण चौधरी प्रभु हरे कृष्ण प्रभुजी प्रणामालु. लोकपाला ऊचुः दृष्ट्वा किं नो दृग्भिर्सद्ग्रहैस्त्वं
प्रत्यग्द्रष्टा दृश्यते येन विश्वम् माया हेषा भवदीया हि भूमन् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः। धन्यवादाः। हरे कृष्ण। हरे कृष्ण प्रभुजी। लोकपाला ऊचुः दृष्टः किं नो दृग्भिरसद्गृहैस्त्वं प्रत्यग्दृष्टा दृश्यते येन विश्वं माया हेष भवदीय हि भूमान् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः। हरे कृष्ण प्रभुजी। हरे कृष्ण रामकृष्ण प्रभु। हरे कृष्ण प्रभु। लोकपाला ऊचुः दृष्टः किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन विश्वं माया ह्येषा भवदीया हि भूमन् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः। हरे कृष्ण। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాం. హరే కృష్ణ. సో లోకపాల ఊచుహు, లోకపాలా ఊచుః లోకపాలురు పలికిరి, లోకపాలురు పలికిరి, దృష్టః దృష్టః గాంచితిమి, కాంచమి, కిం కిం ఒకవేళ, ఎలా, ఆహా, సహ మాచే ఆచే, దృగ్భిః దృగ్భిః భౌతికేంద్రియములచే భౌతికేంద్రియములచే బలచే, అసత్ గ్రహైః అసత్గ్రహైః దృశ్యమాన జగత్తును వ్యక్తము చేయుచు, దృశ్యమాన జగత్తును చేయుచు, త్వం త్వం నీవు నీవు ప్రత్యగ్ద్రష్ట ప్రత్యగ్ద్రష్ట అంతర సాక్షి సాక్షి దృశ్యతే గాంచబడును బడును ఏనా యవ్వానిచే విశ్వం విశ్వము మాయా భౌతిక జగత్తు జగత్తు హి కారణమున ఏషా ఈ భవదీయా నీ యొక్క నిక్కముగా భూమన్ ఓ బ్రహ్మాండ నాయక యహ కారణమున త్వం నీవు షష్ఠః ఆరవ పంచభిః ఐదింటితో పాటు భాషి గోచరింతువు భూతైః తత్వములతో. హరే కృష్ణ. లోకపాలురు ఇట్లు పలికిరి, ఓ దేవా ప్రత్యక్షముగా గాంచుటనే మేము విశ్వసింతుము, కానీ ఈ పరిస్థితులలో మేము నిన్ను మా భౌతికేంద్రియములతో వాస్తవముగా గాంచగలిగితిమో లేదో
లేదు ఎరుగజాలము ఎరుగజాలము భౌతికేంద్రియములతో భౌతికేంద్రియములతో మేము కేవలము కేవలము దృశ్యమాన జగత్తునే దృశ్యమాన జగత్తునే కాంచగలము. కాంచగలము. కానీ నీవు నీవు పంచభూతములకు పంచభూతములకు పరమైన వాడవు. వాడు ఆరవ తత్వమువు. కనుకనే మేము నిన్ను భౌతిక జగత్తు యొక్క సృష్టిగా గాంచుదుము. హరే కృష్ణ. చంద్రావతి మాత చోత్ర. అవుతాను ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. భాష్యంపై శైలప్రపాద వారికి జై. లోకపాలకులు నిక్కముగా ఐశ్వర్య పూర్ణులు గర్వితులు అయ్యుందురు. అట్టి వారలు దేవదేవుడగు శ్రీకృష్ణుని దివ్య రూపమును అవగతము చేసుకొనజాలరు. ప్రేమాంజనమును కనులకు అలదుకొనిన వారలే తమ కర్మల యందు అడుగడుగున దేవదేవుని గాంచగలరని బ్రహ్మ సంహిత యందు తెలుపబడినది. దీనితో పాటు కుంతీదేవి ప్రార్థనల శ్రీమద్ భాగవతం 1.8.26 యందు ఆ ప్రార్థనల యందు తెలుపబడినదేమనగా, కేవలము భౌతికముగా గర్వితులు కాని వారే అకించన గోచరం దేవదేవుని కాంచగలరు. ఇతరులు మాయామోహితులై పరతత్వమును గూర్చి ఊహింపనైనను సమర్థులు కారు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద. సో ఇది శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటి భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం శ్రీమద్ భాగవతము 4వ స్కందము
గౌణ సృష్టి, అందులో 7వ అధ్యాయమైనటువంటి దక్షుని చే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో ఆ దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞం దగ్గరకు విష్ణు భగవానుడు మరి అక్కడకు అష్టబాహు రూపంలో దర్శనం ఇవ్వడము, ఆ దర్శనాన్ని చేసుకున్నటువంటి అక్కడ ఉన్నటువంటి వాళ్ళందరూ ఒకళ్ళ తర్వాత ఒకళ్ళు వారి యొక్క శక్తి మేరకు, ఎందుకంటే ఆ భగవంతుని యొక్క అవగాహన చేసుకోవడం అనేటువంటిది కష్టంతో కూడుకున్నటువంటిది. సో కనుకనే వారు వారి శక్తి మేరకు ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకోవడానికి ఆ భగవంతుణ్ణి ప్రార్థిస్తడము మొదలుపెట్టినటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో దక్షుడు, తదుపరి ఋత్వికులు, ఆ తదుపరి సభా సదస్సులు, తర్వాత శివుడు, ఆ తదుపరి భృగువు, తర్వాత బ్రహ్మ, ఇంద్రుడు, ఇంకా అక్కడ ఉన్నటువంటి వారిలో ఋత్వికుల యొక్క పత్నులు, ఆ తర్వాత ఋషులు, తదుపరి సిద్ధులు, సిద్ధలోకాల్లో ఉండేటువంటి అష్టసిద్ధులను పొంది ఉన్నటువంటి సిద్ధులు. మరి నిన్న చూసినటువంటి శ్లోకంలో ప్రభు మనకు చక్కగా వివరించినటువంటి 36వ శ్లోకంలో యజమాని ఉవాచ అంటే ఇక్కడ యజమానుగా అంటే యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నటువంటి వాడు దక్షుడు. ఆ దక్షుడి యొక్క పత్ని యజమాని, ఆమె కూడా ఆ భగవంతుణ్ణి ప్రార్థించుకున్నటువంటి అంశాన్ని నిన్నటి శ్లోకంలో చూసినటువంటిది. ఆమె దక్ష పత్ని అయినటువంటి ప్రసూతి ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తుంది. హే ప్రభు, ఈ యజ్ఞస్థలి యందు నీవు ప్రత్యక్షమగుట మిక్కిలి భాగ్యవంతమైన విషయము. సో మరి అంతకు మించి ఇంకేముంటుంది? భగవంతుణ్ణి అక్కడ మరి వారు దర్శించుకోగలిగినటువంటి కనుక మరి ఆ భగవంతుని యొక్క దర్శనం కలిగినటువంటి భాగ్యము. ఎందుకంటే విష్ణు భగవానుడు అక్కడ ఆయన యొక్క ప్రీత్యర్థమే ఆయన యొక్క నామము, కర్మలు అన్ని కూడా చేస్తూ ఉండేటువంటి. సో మరి నేరుగా ఆయనే అక్కడ ప్రత్యక్షమైనటువంటి విషయం కనుక ఎంతో భాగ్యవంతులము మేము, నీకు నా యొక్క వందనాలు అంటూ తన వంతు తాను ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఆమె వందనాలు చేస్తూ ప్రస్తుత కార్యమున ప్రసన్నుడు వగమని నేను అర్థించుచున్నాను. అంటే జరిగినటువంటి ఈ కార్యానికి ఈ యజ్ఞంలో పరిపూర్ణం చేయవలసినది. ఎందుకంటే భగవంతుని యొక్క కృప కటాక్ష వీక్షణ ద్వారానే అది పరిపూర్ణమయ్యేటువంటిది కనుక ఆ విధంగా మరి ఇంకా ఆమె అంటుంది, నీవు లేనటువంటి యజ్ఞస్థలి శిరము లేనటువంటి శరీరము వలె శోభను కలిగి ఉండజాలదు. అంటే యజ్ఞ ప్రీత్యర్థం, యజ్ఞో వైవిష్ణు అని చెప్తాం కనుక మరి ఆయన లేకుండా యజ్ఞం అది పరిపూర్ణము కానటువంటిది. సో ఆ విధంగా ఆమె ఆ భగవంతుణ్ణి మరి ఆమె దివ్యుడు అంటూ సంబోధించినటువంటి, దివ్యమైనటువంటిది అంటే ఎప్పటికీ ఉండేటువంటి శాశ్వతుడు, ఈ సృష్టి మొత్తానికి ముందు నుంచి ఉన్నటువంటి వాడుగా ఆ భగవంతుణ్ణి ఆమె కీర్తిస్తూ మనం చెప్పినటువంటి విషయాన్ని పూర్వపు శ్లోకంలో చూసినటువంటి. ఇక ఈరోజు మనము ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము లోకపాల ఊచుహు దృష్ట కిం నో దృక్భిర సద్గ్రహైస్త్వం ప్రత్యగ్రష్టా దృశ్యతే ఏన విశ్వం మాయా హేషా భవదీయా హి భూమన్ యస్తం షష్ట పంచబిర్భాసి భూతైః. సో ఇక లోకపాలకురు
ఈ లోకాలను పాలించేటువంటి వాళ్ళు ఎవరైతే ఆ యజ్ఞ స్థలియందు స్థితులై ఉన్నారో వాళ్ళంతా కూడా లోకపాలకులు ఆ విష్ణు భగవాను దర్శించుకున్న తరువాత వారు అక్కడ ఇక వారి వంతుగా ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశం. అందుకే లోకపాల ఊచుహు, లోకపాలకులు ఈ విధంగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాను అక్కడ ప్రత్యక్షమైనటువంటి అష్టబాహు ఆదినారాయణ రూపంలో వచ్చిన ఆ విష్ణు భగవాను వారు కీర్తిస్తూ ప్రార్థిస్తూ ఉన్నటువంటి విషయము. ఈ విధంగా లోకపాలురు ఇట్లు పలికిరి అంటూ ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటిది. ఏమంటున్నారట వాళ్ళు? ఓ దేవా, ఓ దేవదేవా, ప్రత్యక్షంగా గాంచుటనే మేము విశ్వసింతుము. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి వాళ్ళు కనుక భౌతిక జగత్తులో ఉన్నటువంటి దాన్ని ప్రత్యక్షంగా చూసినటువంటి ఇదే వారు విశ్వసించేటువంటి విషయం. మరి అటువంటి ఈ పరిస్థితులలో ప్రత్యక్షంగా గాంచుటని విశ్వసించగలిగేటువంటి మేము ఈ పరిస్థితులలో అంటే ఈ దృశ్యమాన భౌతిక జగత్తుతో భౌతికమైనటువంటి దృష్టితో ఈ భౌతికమైనటువంటి పరిస్థితులలో మేము నిన్ను మా యొక్క భౌతికమైనటువంటి ఇంద్రియాలతో మరి గాంచగలిగితుమో లేదో ఎరుగజాలము. అంటే మేము నిన్ను చూస్తూ ఉన్నాము, మేము చూస్తూ ఉన్నటువంటిది ఈ భౌతికమైనటువంటి ఇంద్రియాలతో. కాబట్టి ఓ దేవదేవా, నీవు ఈ భౌతిక ఇంద్రియాలకు పరమైనటువంటి వాడవు కనుక మరి నిన్ను చూస్తూ ఉన్నటువంటి దాన్ని పూర్తిగా మేము చూడగలుగుతున్నాము. మరి చూస్తూ ఉన్నటువంటిది వాస్తవమో లేదో ఎరుగజాలకున్నటువంటి అయోమయమైనటువంటి పరిస్థితులలో ఉన్నటువంటి వాళ్ళము మేము. ఎందుకు? మేము భౌతికమైనటువంటి ఈ ఇంద్రియాలను మాత్రమే కలిగి ఉన్నటువంటి వాళ్ళం. పాంచభౌతికమైనటువంటి ఈ దేహంతో నిర్మితమై ఈ దేహంలో ఉన్నటువంటి వాళ్ళు కనుక మరి మేము నిన్ను మా భౌతిక ఇంద్రియములతో ఈ భౌతికమైనటువంటి ఇంద్రియాలతో వాస్తవంగా కాంచగలుగుతున్నామో లేదో మేము తెలుసుకోలేనటువంటి పరిస్థితిలో ఉన్నటువంటి వాళ్ళం, ఎరుగజాలము. ఎందుకంటే ఈ భౌతికమైనటువంటి ఇంద్రియాల ద్వారా కేవలము దృశ్యమానమైనటువంటి అంటే ఎందుకంటే మన యొక్క ఇంద్రియాలు అసంపూర్ణములు అసక్రమములైనటువంటి ఇంద్రియాలు కదా మనకి. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి మనము అసమగ్రమంగా ఉండేటువంటి వాళ్ళం. సో కనుక మన యొక్క ఇంద్రియాలు అసంక్రమమైనటువంటివి. అంటే మరి సంపూర్ణమైన పరిపూర్ణమైనటువంటి ఆ దేవదేవుణ్ణి పూర్తిగా గాంచగలిగితమో లేదో ఎరగజాలకున్నామో మేము అంటూ చెప్తున్నా. భౌతిక ఇంద్రియములతో మేము కేవలము దృశ్యమాన జగత్తునే కాంచగలము. కానీ మరి ఈ దృశ్యమాన జగత్తుకు పరమైనటువంటి వాడం ఈ ఇంతకు ముందు కూడా వచ్చింది కదా. మరి ఇదంతా కూడా ఆయన చేత సృష్టించబడినప్పటికీ, ఆయన చేతనే పోషింపబడుతూ ఉన్నప్పటికీ, ఆయనలోనే లయమైపోతున్నప్పటికీ కూడా దీనికి ఆయన పరమైనటువంటి వాడు. సో కనుక ఈ పంచ భౌతికమైనటువంటి ఈ పంచభూతములకు పరమైనటువంటి వాడు కనుక ఆయనని ఈ పంచభూతాలకు అతీతుడైనటువంటి ఆరవ తత్వము ఆయనగా వాళ్ళు చెప్తున్నారు. మరి అటువంటి నిన్ను మేము ఈ భౌతిక జగత్తు యొక్క దృష్టిగా గాంచుదుమేమో కదా అంటూ వారి యొక్క ప్రార్థనను ఆ విధంగా ఆ దేవదేవుని యొక్క దివ్యత్వాన్ని వారికి ఎదురుగా ప్రత్యక్షమైనటువంటి వారి శక్తి మేరకు ఆ భగవంతుణ్ణి, ఎందుకంటే ఎవడు కూడా భగవంతుణ్ణి పరిపూర్ణంగా కీర్తించడం కానీ ఆయన యొక్క తత్వాన్ని తెలుసుకోలేనటువంటి పరిస్థితి. అందులోనూ అంతకుముందు వాళ్ళు కొంత పతనమైనటువంటి
శాప ప్రతిశాపాల ద్వారా ఒకరినొకరు శపించుకుంటూ అక్కడ ఉన్నటువంటి పరిస్థితులలో మరి ఉన్నటువంటి వాళ్ళు అసమగ్రమైనటువంటి ఇంద్రియాలను కలిగి అసమగ్రంగా ఉన్నటువంటి వాళ్ళను కనుక మేము మరి నిన్ను వాస్తవముగా గాంచగలిగితమో లేదో ఎరుగజాలని స్థితిలో ఉన్నాము మేము అంటూ వారు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటిది. సో మరి వాస్తవానికి మరి ఆ విధంగా కీర్తిస్తూ ఉన్నటువంటి లోకపాలకులు మరి సాధారణమైనటువంటి వాళ్ళు కాదు. ఎందుకంటే దక్షిణ యొక్క యజ్ఞానికి ఆహ్వానించబడిన లోకపాలకులు వారు. కాబట్టి కొంతవరకు ఐశ్వర్యపూర్ణులుగా ఉండేటువంటిది, సంపూర్ణం కాకపోయినప్పటికీ ఐశ్వర్యపూర్ణులుగా వాళ్ళు ఉండేటువంటిది. మరి ఆ విధమైనటువంటి ఐశ్వర్యాల వల్ల కొంత గర్వం కూడా ఉంటుంది కదా. సో ఆ కారణంగా మరి ఆ భగవంతుడు వారికి యథార్థంగా వారికి దర్శనం ఇచ్చారో లేదో అనేటువంటిది వారి యొక్క, ఎందుకంటే ఆ భగవంతుడు ఎవరైతే గర్వితులై ఉంటారో మరి అటువంటి వాళ్ళు ఆ భగవంతుణ్ణి దర్శించడం అనేటువంటిది చాలా కష్టంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఇక్కడ మనకు చెప్తున్నారు, లోకపాలకులు ఖచ్చితంగా ఐశ్వర్యపూర్ణులు కావడం వల్ల వాళ్ళు కొంత గర్వితులై ఉంటారు. అట్టి వారిలో ఎవడైతే గర్వితుడై ఉంటాడో, పూర్తిగా భగవంతునికి శరణాగతి కాకుండా మోహ కారణంగా గర్వితులై ఉంటారో, అందుకే భగవంతుడు భగవద్గీతలో చెప్తాడు, గర్వం రహితులుగా ఉండాలి, మిథ్యా అహంకారాన్ని మోహాన్ని వదిలివేయాలి అని చెప్పబడేటువంటిది. సో కనుక మరి ఇక్కడ ఈ లోకపాలకులు కొంత ఐశ్వర్య పూర్ణులు కనుక వాళ్ళు గర్వితులై ఉండొచ్చు. అటువంటి కారణంగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని దివ్య రూపమును వారు అవగతం చేసుకునే అవకాశమే లేదు, మోహితులై గర్వితులై విద్యా అహంకారంలో ఉన్నప్పుడు. అందుకే బ్రహ్మదేవుడు చెప్తాడు, ప్రేమాంజనమును కనులకు అలదు కొనిన వారలే. సో ఎంతో ప్రేమతో ఆ భగవంతుణ్ణి దర్శించాలి అనేటువంటి వారు, అటువంటి వారే తమ యొక్క కర్మల యందు, ఎందుకంటే ప్రతిదీ కూడా ఆ భగవంతుని ప్రేమయుతంగా తమ యొక్క కర్మలను ఆ భగవంతునితో మరి చేయగలిగేటువంటి వాళ్ళు సంపూర్ణ విశ్వాసంతో సంపూర్ణమైనటువంటి ధ్యాసతో ఆ భగవంతుణ్ణి ఎందు కర్మలలో నిమగ్నమయ్యేటువంటి వాళ్ళు మాత్రమే ఆ దేవదేవుణ్ణి గాంచగలరు అని బ్రహ్మ సంహిత యందు తెలుపబడినటువంటి విషయాన్ని చెప్తున్నారు. మరి ఇక్కడ అసమగ్రులైనటువంటి వాళ్ళు, కొంత గర్వకారులైనటువంటి వాళ్ళు మరి ఆయనను తెలుసుకునేటువంటి అవకాశమే ఉండకపోవచ్చు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే మరి కుంతిమాత యొక్క ప్రార్థనలను గురించి కూడా మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు. మరి ఆ కుంతిమాత ప్రార్థనలో మనకు శ్రీమద్ భాగవతం మొదటి స్కందము 8వ అధ్యాయము 26వ శ్లోకమునందు ఉన్నటువంటి అంశాన్ని మనము చూసినట్లయితే, ఆమె ఆ అధ్యాయము వాస్తవానికి కుంతీదేవి ప్రార్థనలు మరియు పరీక్షితుడి యొక్క రక్షణము అనేటువంటిది అధ్యాయం. ఆ అధ్యాయంలో కుంతిమాత ఆ భగవంతుణ్ణి కీర్తిస్తుంటుంది. జన్మైశ్వర్య శ్రుత శ్రీభి ఏదమానమద పుమాన్
నైవారహత్యభిదాతుం వై వామకించన గోచరం. జన్మ అంటే జననము, ఐశ్వర్య జన్మైశ్వర్య, జన్మ ఐశ్వర్యం, జన్మము ఐశ్వర్యము, శృత అంటే శృతులు విద్యలు, శ్రీభి అంటే దేహ సౌందర్యం. ఇక్కడ ఏదమాన వృద్ధి చేసుకునేటువంటి, మదహ అంటే మత్తు, పుమాన్ మనిషి. నైవరహత్యాభిదాతుం, నై అర్హతి అర్హుడు కాడు. అంటే ఎవడైతే ఉన్నతమైనటువంటి జన్మము, ఐశ్వర్యము, విద్య, దేహ సౌందర్యాలను వృద్ధి కావించుకోవడానికి యత్నించుచు ఆ వాటిని భౌతికమైనటువంటి పురోగతి కొరకు ఆ మార్గంను చూసేటువంటి వాడు మనస్ఫూర్తిగా భగవంతుని దరిచేరలేడు అంటూ చెప్పబడుతూ ఉన్నది. కానీ వై త్వాం అకించన గోచరం. వై అంటే ఖచ్చితంగా, నిశ్చయంగా, త్వాం అకించన గోచరం. అకించనులకు అంటే దేనిని ఆశించకుండా, కించన్ అంటే సంథింగ్, ఏదైనా దేనైనా ఒక దాన్ని మనం ఆశిస్తూ, అంటే భౌతికమైనటువంటి ఆలోచనలలో ఉండేటువంటి వాడు కించన్ అని చెప్తారు. అకించన అంటే భౌతికమైనటువంటి సమస్తాన్ని వదిలివేసినటువంటి వాడు, మొత్తాన్ని సులభంగా వదిలినటువంటి వాడు అని అర్థం వస్తుంది. అటువంటి వాడికి గోచరం అంటే దర్శనీయుడవు నీవు. అంటే ఆమె ప్రార్థిస్తుంది, హే ప్రభు, దేవదేవ, అకించనులైన వారిచే నీవు సులభంగా పొందబడేటువంటి వాడవి. కానీ ఎవడైతే ఉన్నత జన్మము, ఐశ్వర్యము, విద్య, దేహ సౌందర్యము వాటిని వృద్ధి కావించుకొనుచు వాటిని భౌతికమైనటువంటి మార్గం వైపుకు ఆలోచిస్తాడో వాడు మనపూర్వకంగా నిన్ను చూడలేడు అంటూ కుంతిమాత ప్రార్థిస్తూ ఉంటాను. కుంతిమాత ఆమె ఎంత గొప్పగా తనకు, వాస్తవానికి తన యొక్క అన్న కుమారుడు అంటే అల్లుడు, మేనల్లుడు, మరి దేహపరమైనటువంటి సంబంధంలో చూసినప్పుడు ఆయన తనకు చాలా చిన్నవాడు, అల్లుడు, మేనల్లుడు కదా, మేనత్త మేన అల్లుళ్ళు సంబంధం ఉండాలి. కానీ ఆమె విశుద్ధ భక్తురాలు కనుక ఆమె ఆ భగవంతుణ్ణి సంపూర్ణంగా ఎరిగినటువంటిది కనుకనే ఆయన తన యొక్క కృష్ణుడు, చిన్ని కృష్ణుడు తన యొక్క మేనల్లుడిగా కాకుండా ఈ సంపూర్ణమైనటువంటి జగత్తు యొక్క రక్షకుడు ఆయన, సంపూర్ణ పాలకుడు ఆయన అని విశ్వసించి, వాస్తవానికి అక్రూరుడు హస్తినాపురం వచ్చినప్పుడు కృష్ణ భగవానుడు ఎదురుగా లేకపోయినప్పటికీ కూడా శ్రీకృష్ణ బలరాములను ఎదురుగా ఉన్నప్పుడు ఏ విధంగా భగవంతుని కీర్తిస్తుందో ఆ మాదిరిగా ఆయనను కీర్తిస్తూ ఉంటుంది. అంటే ఆమె ఆ విధంగా ఆధ్యాత్మికంగా భగవంతుణ్ణి ఎంతో దూరంగా ఉన్నప్పటికీ కూడా ఎంతో దగ్గరగా, వాస్తవానికి ఆయన మధురలో ఉండేటువంటి పరిస్థితి కదా, ద్వారక ఉండేటువంటి మధుర ద్వారక. సో హస్తినాపురం లో ఇప్పుడు ప్రస్తుతం ఢిల్లీ మనకి అక్కడికి పంపించినప్పుడు, అక్కడ పరిస్థితులను చూసుకుని రమ్మని పంపించినప్పుడు, అంటే
అన్న కుమారులైనటువంటి కృష్ణ బలరాములు అంటూ, అలాగే ఆయన్ని దేవదేవుడిగా ఎరిగినటువంటి ఆమె, వారు నా కుమారులను రక్షణార్థమై వారి యొక్క క్షేమాన్ని కనుగొని రమ్మని నిన్ను పంపించారు అంటూ అక్రూరుతో మాట్లాడుతున్నప్పుడు ఎంతో గొప్పగా ఎదురుగా ఉన్నటువంటి వాటితో ఎలాగైతే మాట్లాడుతుందో అలా విధంగా భగవంతుడిని కీర్తిస్తుంది. అంతేకాదు ఇక్కడ చూస్తున్నటువంటి ఈ శ్లోకంలో కూడా తెలుస్తుంది మనకి, అకించనులైనటువంటి వారికే అంటే భౌతికమైనటువంటి సమస్తమును వదులుకున్నటువంటి వారికి నీవు సులభంగా దర్శనీయుడవై కదా. అదే కదా మరి ఆమె కూడా, అందుకనే మాకెప్పుడు కూడా కష్టాలు, మాకేది వద్దు, మాకేదీ లేనప్పుడు, ఈ భౌతికమైనటువంటి సంపదలు ఇవన్నీ ఏవీ లేనప్పుడు నీవు మా వద్ద ఉన్నావు, కానీ ఈ రాజ్యము ఇదంతా మాకు ఇచ్చి నీవు మా నుండి దూరం అవుతూ ఉన్నావు అంటూ ఆమె, కనుకనే మాకు మరలా ఈ కష్టాలనే ఇవ్వు కృష్ణ అంటూ వేడుకునేటువంటి ఆమె కదా. సో మరి అందుకే భగవంతుడు ఎప్పుడు కూడా ఆయన కృపాదృష్టి మనపై పడుతుంది అంటే ఈ భౌతికమైనటువంటి సంపదలన్నీ కూడా మన నుండి ఒక్కొక్కటిగా దూరం అవుతాయి అనేటువంటిది చెప్పబడేటువంటిది. ఈ భౌతికమైనటువంటి సంపదలు ఒక్కొక్కటిగా మనకు దరిచేరుతూ ఉన్నవి అంటే మనము విస్మరిస్తున్నాము, ఆయన మన నుండి దూరంగా పోతూ ఉన్నాం. సో కాబట్టి ఈ భౌతికమైనటువంటి పురోగతి అంటే ఉన్నతమైనటువంటి కులాలలో కానీ, అధికమైనటువంటి ధనం, అధిక విద్యలు, ఆకర్షణీయమైనటువంటి దేహ సౌందర్యము, ఇవన్నీ కూడా భౌతికమైనటువంటి, ఇవి మనం వాంఛించవలసిన లేదు. ఆ భగవంతుని యొక్క ఆధ్యాత్మికమైనటువంటి ధ్యానంలో ఉన్నట్టు ఆ భగవంతుడే వాటిని, ఆయన యొక్క అనుగ్రహం ద్వారా ఇవన్నీ కూడా వస్తాయి. కానీ భౌతికమైనటువంటి భావనాపరులు ఏం చేస్తూ ఉంటుంటారు, ఈ భౌతికమైనటువంటి సంపదలను పొందవలనని, ఈ దేహం సౌందర్యంగా సుందరంగా రంగురంగుగా మెరవాలని భౌతికమైనటువంటి మెరుగులు పెట్టేటువంటి పరిస్థితి కదా. మరి ఈ ఆధ్యాత్మికమైనటువంటి భగవంతుని యొక్క తత్వాన్ని తెలుసుకోవడానికి భౌతికమైనటువంటి విద్యలు, బిఎస్సీలు, ఎంఎస్సీలు, పిహెచ్డీలు ఇవన్నీ అవసరం లేదు ఆయన యొక్క తత్వాన్ని తెలుసుకోవడానికి. అలా ఆ విధమైనటువంటి భౌతిక మెటీరియల్ మైనటువంటి విద్య లేనటువంటి వాళ్ళు ఎందరో కూడా ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందిన వాళ్ళని చూస్తాము కదా. సో మరి ఎవడైతే ఈ భౌతిక భావనాపరులై భౌతిక సంపదలను పొందవలెనని కోరుతూ ఉవ్విళ్ళు ఊరుతూ ఉంటుంటారో అటువంటి వారికి ఆ భౌతికమైనటువంటి సంపదలను, ఎందుకంటే ఏవి కోరుకుంటే అవి ఇచ్చేటువంటి వాడు కదా భగవంతుడు, అవి ఇస్తాడు భగవంతుడు. కానీ ఏం చేస్తాము, అది మర్చిపోయి, ఎవరి ద్వారా మనం పొందుతూ ఉన్నామో అది మర్చిపోయి కృత్రిమంగా గర్వితులవుతూ ఉంటుంటారు. అటువంటి వాళ్ళు ఆ భగవంతుణ్ణి గోవింద కృష్ణ అనుచు మనపూర్వకంగా ఆ భగవంతుని యొక్క నామాలను హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ పవిత్రంగా మనపూర్వకంగా కీర్తింపజాలరు ఈ భౌతికమైనటువంటి ఆకర్షణలో ఉన్నటువంటి వాళ్ళు చెప్తుంటారు. కానీ ఎవడైతే ఆ భగవంతుని యొక్క పవిత్ర నామమును కృష్ణ గోవింద అంటూ ఒక్క మారు ఉచ్చరించినంత మాత్రమునే పాపి అయిన వాడు అనంత పాపరాశి నుండి ముక్తుడు కాగలనని మనకు శాస్త్రాలు చెప్తూ ఉన్నాయి. అయినా మనము పట్టించుకోనము. సో అలా భగవంతుని యొక్క పవిత్ర నామాన్ని ఒక్కసారి ఉచ్చరించిన సరి అయినటువంటి విధంగా పరమ పాపిష్టి వాడు కూడా
ఆ పాప బంధనాల నుండి ముక్తు కాగలడు అని శాస్త్రాలు తెలుపుతూ ఉన్నటువంటి కనుక భగవానుని పవిత్ర నామము యొక్క ఆ ఉచ్చారణ శక్తి అది అని చెప్తున్నారు. అందుకే నిరంతరము మనము సాధ్యమైనంత వరకు ఆ నామ స్మరణలోనే ఉండాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ మరి ఆ నామాన్ని అలా కీర్తిస్తూ ఉంటే ఎన్నెన్నో జన్మల కోటాను కోట్ల జన్మల నుండి పోగు చేసుకున్నటువంటి ఆ పాపపు రాశి, కొండలుగా పెరిగిపోయినటువంటి రాశి మంచు కుండలలాగా, కొండలుగా ఉన్నటువంటి ఆ పాపపు కొండలు మంచు కొండలలాగా కరిగిపోతాయి అని చెప్తుంటారు. ఆ దేవదేవుని యొక్క నామము అంతటి మహత్తు కలిగినది అని చెప్పబడుతున్నది. సో మరి ఆ విధంగా భగవంతుని యొక్క నామాన్ని ఉచ్చరించడం ఇవన్నీ కూడా మన యొక్క మనోభావాల పైన ఆధారపడి ఉంటాయి అనేది చెప్తూ ఉంటుంటాం కదా. మరి మనకి ఏవీ లేకుండా మన నుండి అన్ని పోయినప్పుడే కదా, ఆర్ద్రతతో నిస్సహాయమైనటువంటి స్థితిలోనే కదా మనిషి ఆ పవిత్ర భగవన్నామాన్ని ఆర్ద్రతతో పలకగలుగుతారు. గజేంద్రుడు ఎంతో ప్రయత్నం చేస్తాడు తనను తాను రక్షించుకోగలను, కానీ తెలుస్తుంది ఇక తనను తాను రక్షించుకోలేడు, ఆ భగవంతుడు తప్ప వేరెవ్వరూ నన్ను రక్షించలేడు అని. సో అప్పుడు నీవు తప్ప నన్ను రక్షించువాడెవ్వడూ లేడయ్యా అంటూ చెప్తే, మరి అక్కడ మనవాళ్ళు చెప్తున్నట్లుగా ఈ భౌతిక జగత్తులో మరి దేవదేవుడు అంటే చాలా మందిని చెప్తుంటారు కదా, ఆ బుక్ లో రాయబడింది, ఈ బుక్ లో రాయబడింది అంటూ చెప్పేవాళ్ళు చాలా మంది ఉంటారు. కానీ అక్కడ బ్రహ్మ రాలేదు, శివుడు రాలేదు, వచ్చినటువంటిది విష్ణు భగవానుడు మాత్రమే. అంటే ఆ విపత్కర పరిస్థితుల నుండి మోక్షం పొందించగలిగేవాడు ఆ కృష్ణ భగవానుడు, విష్ణు భగవానుడు మాత్రమే అనేటువంటిది అక్కడ ప్రార్థన ద్వారా తెలుస్తుంది. అలాగే ద్రౌపది కూడా మొదట సభలో ఉన్న పెద్దవాళ్ళందరూ ఇంతమంది పెద్దలు ఉన్నారు కదా, ఎవడో ఒకటి రక్షిస్తాడులే అనుకుంటుంది. నా భర్తలు ఉన్నారు కదా రక్షిస్తారులే అనుకుంటుంది. అన్ని అవమానం జరుగుతున్నటువంటి పరిస్థితులలో హే కృష్ణ నీవు తప్ప రక్షించేవాడు ఎవడ లేడా అంటే అప్పుడు అంతమంటూ లేనటువంటి చీరల నుంచి రక్షించినటువంటి. సో అది ఇక్కడ చెప్తున్నారు, ఆ నామ ఉచ్చారణం అనేటువంటిది మన యొక్క మనోభావాల పైన ఉంటుంది అని. ఇక్కడ మనకు ముఖ్యంగా నిస్సహాయమైనటువంటి స్థితిలో ఆ పవిత్ర నామాన్ని ఆర్ద్రతతో పలుకుతారు. దీనికి మనం ఇంతకుముందు చెప్పినటువంటి ఉదాహరణ. కానీ ఎవడైతే భౌతికమైనటువంటి సుఖాలలో నిలిచి ఉన్నటువంటి వాడు ఆ పవిత్ర నామాన్ని పదే పదే ఉచ్చరించవచ్చు, కానీ శ్రద్ధతో చేసేటువంటి ఉండదు. ఎందుకంటే కొంత ధన సంపత్తులతో గర్వితుడై ఉండేటువంటి, మరి ఈ లోకపాలకులు కూడా ఈ రాజ్య పరిపాలకులము మేము అని కాలరెగరేసుకునేటువంటి వాళ్ళు, కొంత ఆ విధమైనటువంటి భావన ఉందేమో మాకు, కనుక మేము మనపూర్వకంగా నిన్ను చూడలేకపోతూ ఉన్నామేమో అనేటువంటి ఒక భావనతో వారు ఆ భగవంతుణ్ణి వేడుకున్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. ఎందుకంటే భగవంతుడు మనకి ఆయన కరుణ మనపై కలుగుతుంది అంటే మనకి ఈ భౌతికమైనటువంటి ఐశ్వర్యాలు, ఈ గర్వాలన్నీ కూడా తొలగిపోవాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనమంతా కూడా భౌతిక సంపదలు అనేటువంటి భవరోగంతో ఉన్నటువంటి వాళ్ళం. ఆ భౌతిక సంపదలు అనేటువంటి భవరోగము శరీరం యొక్క ఉష్ణోగ్రతగా పోల్చుకున్నట్లయితే మరి ఆ భౌతిక ఐశ్వర్యాలు అనేటువంటి అవన్నీ తొలగిపోతూ ఉంటాయి. అంటే జ్వరస్థితిలో ఉన్నటువంటి మనము ఆ జ్వరం తగ్గుతుంటే బాధపడాలా, మనకి ఆ జ్వరం తగ్గుతుంది అని ఆనందపడాలా? జ్వరం ఉష్ణోగ్రతలు తగ్గుతూ ఉంటే మనం ఆనందపడవలసినటువంటి, అంటే ఈ భౌతికమైనటువంటి ఐశ్వర్యాలు తగ్గిపోయి ఆధ్యాత్మికమైనటువంటి విషయాలు పెరుగుతూ ఉన్నప్పుడు, అంటే ఆ ఉష్ణోగ్రత తగ్గుతూ ఏమవుతుంది, మన యొక్క ఆరోగ్యం పెరుగుతూ ఉంటుంది.
ఈ భౌతిక దేహంకి సంబంధించి. సో కనుక మరి ఆ భగవంతుడి యొక్క కృపా కటాక్షాలు మనపై పడుతూ ఉన్నప్పుడు ఈ భౌతికమైనటువంటి, సో అదే కదా భగవద్గీత మహాభారతంలో చివరికి ధృతరాష్ట్రుడికి తనకున్నటువంటి అన్నీ పోయిన తర్వాత అప్పటికే ఇంకా కొంత ఉంటూ ఉంటుంది, కానీ ఎప్పుడైతే విదురుడు వచ్చి చెప్తాడో అప్పుడు అతడు తన యొక్క పరిస్థితిని తెలుసుకొని ఆ భగవంతుడిని చేసినట్టు. సో కాబట్టి భౌతికమైనటువంటివన్నీ తొలగిపోయినప్పుడు తన యొక్క భక్తులను ఆ భగవంతుడు కరుణిస్తున్నాడు అని భావించవచ్చు. అది ఆ భగవంతుని యొక్క నిజమైనటువంటి ఐశ్వర్యం. ఆ సంపదలు లేవు కానీ ఆ భగవంతుని పైన దృష్టి లేకుండా, భగవంతుని యొక్క పైన ధ్యాస లేకుండా నేను పేదవాడిని అని అంటే అది కుదరదు మళ్ళీ. సో అదేగా ఇప్పుడు ధృతరాష్ట్రుడిది మొదటి పరిస్థితి. నాకేమీ లేదు పరిస్థితిలో అని వాళ్ళపైన ఆధారపడి, పాండవుల పైన ఆధారపడి జీవిస్తూ ఉంటాడు. అప్పుడు చెప్తాడు, నీకు ఇవన్నీ తొలగించి, విదురుడు వచ్చి చెప్పినప్పుడు కానీ తెలుస్తూ ఉంటుంది, ఇవన్నీ తొలగిపోయినా ఇంకా నీకు ఈ ముఖ్యంగా భీముడు వేసేటువంటి కుక్క బిస్కెట్ లాంటి వాటిని, మెతుకులు లాంటివి తింటూ బతుకుతున్నావు, ఇంకా నీకు అప్పుడు కానీ ఆయనకి జ్ఞానోదయం కలిగిన భక్తి, తనకి తత్వాన్ని తెలుసుకోలేనటువంటి స్థితి. సో మనం కూడా ఈ భౌతిక జగత్తులో ఇంకా ఇంకా ఏందో నా కోసం మా వాళ్ళు అంటూ ఉండాలి కొంత, కానీ పరిధిలో వరకు మనకి శాస్త్రాల్లో చెప్పబడినంత వరకు మనం వాటి ఎడ ఆసక్తులమై ఉండి ఈ భౌతికమైనటువంటి బంధనాల నుండి బయటపడేటువంటి విషయాన్ని. సో ఏ విధంగా అయితే ఇక్కడ లోకపాలకులు వారి వారి యొక్క స్థితిని వారు తెలుసుకొని వారు ప్రార్థించినటువంటి ప్రార్థనలలో, ఎందుకంటే ఈ భౌతిక జగత్తుకు పరమైనటువంటి వాడవు నీవు, కానీ మేము ఈ భౌతిక జగత్తు యొక్క దృష్టితో కాస్తూ ఉన్నాం కనుక నిన్ను వాస్తవంగా గాంచగలిగితమో లేదో మేము ఎరగజాలకున్నాము అంటూ ఆ భగవంతుణ్ణి, అంటే ఆ భగవంతుడి యొక్క కరుణ కోసం వాళ్ళు, కరుణా కటాక్షాల కోసం వాళ్ళు ఎదురు చూస్తూ అడుగుతూ ఉన్నటువంటి విషయం. హరే కృష్ణ. ఇవి లోకపాలకుల యొక్క ప్రార్థనలు ఆ భగవంతుని గురించి.